वेलकम टू नंदना कलेक्शंस अंडी ना पेर अमृता फर्स्ट टाइम चूसे वाळ्ळु चैनल सब्सक्राइब चेसुकोंडी 15 डेज सेल अन्नाम कदंडी ई रोज़ लास्ट 25 मेंबर्स की गिव अवेस इस्तामु ई 15 डेज कूडा पोस्ट चेसिन वीडियोस अंटे फर्स्ट टाइम चूसे वाळ्ळकि चेप्तुन्नानु कोत्त सब्सक्राइबर्स की ई 15 डेज पोस्ट चेसिन वीडियोस लो लाइक चेसि कमेंट सेक्शन लो मी लाइक नंबर मेंशन चेस्ते सरिपोतुंदि अदोक गिव अवे कांटेस्ट अंडी सो एदैना ओक वीडियो पिक चेसि ई सेल टाइम लो पोस्ट चेसिन वीडियो दानि नुंचि कमेंट सेक्शन लो मीरु लाइक नंबर मेंशन चेस्तारु कदा ऐप द्वारा कमेंट पिकर ऐप द्वारा 25 मेंबर्स ने पिक चेसी गिव अवे इवडम जरुगुतुंदी ओके ना एंड एवरैना लाइक प्लेस चेयने वाळ्ळु उंटे गनुक लाइक चेसी कमेंट सेक्शन लो लाइक नंबर मेंशन चेयाली एंड सब्सक्राइब अयिते चेसुकोनि उंडालंडी 25 मेंबर्स की गिफ्ट्स इस्तामु रेप आ वीडियो अप्लोड चेस्तानु एंड ई रोज तो लास्ट अन्नमाट ई रोज सेल कूडा मंचि सेल मंचि अफोर्डबल ऐटम्स अन्नी पेद्द पेद्द हारालु अवि अयिते कादु नेक्स्ट वीक वस्तायंडी चाला मंदि अडुगुतुन्नारु కొంచెం స్లో అయిందన్నమాట బయట మేకింగ్ అది ఆగటం వల్ల ఓకే అండ్ 2 వీడియోస్ చేస్తా అన్న ఈ రోజు కుదరలేదండి అనుకుంటాను డైలీ అన్న వీడియోస్ చేయాలి అని బట్ మెసేजेस పెండింగ్ ఉండిపోతాయి అనే భయంతో అవి క్లియర్ చేసుకుంటూ ఉంటాను థౌసండ్స్ ఆఫ్ మెసేजेस అయితే మా దగ్గర అసలు ఎప్పుడు పెండింగ్ ఉండవండి ఎందుకంటే ఎవర్ని మిస్ చేయము ఒక రోజు లేట్ అయినా గానీ రిప్లై అయితే ఖచ్చితంగా ఇస్తాము अंदुके वीडियोस अनेवि रेगुलर गा चेयनन्नमाट फस्ट पेंडिंग मेसेजेस क्लियर चेयाली अन्न उद्देशंतोटि अंतकन्ना वेरे रीजन एं लेदु ओके अंड चूपिंचगलनन्न एक्कुव ऐटम्स चूपिंचेस्तानु ई वीडियोलोने ओके फस्ट वच्चेसि इदंडि हाई क्वालिटी चोकर अन्नमाट जीजे जीजे लो वच्चेसिंदि चाला अंदंगा उंदि मीकु ई पेंडेंट वच्चेसि इंत लेंथ ना आल्मोस्ट ओक 2.5-3 इंचेस उंटुंदि गोल्ड पॉलिशिंग चूडंडी वेनकाल गोल्ड फ्रंट इलागा डायमंड फिनिशिंग ई फिनिशिंग कूडा चाला बागुंदंडी चाला नीट गा उंदन्नमाट ओन्ली ग्रीन लो अवेलेबल उंदी इलागे ग्रीन ऑनिक्स वच्चेसनी 3 लाइन्स किंद सेम अदे ग्रीन पंपकिन बीड्स यूज चेसारु मीकु इला चूपिंचेस्तानु क्लियर गा उंटुंदी अदे ग्रीन पंपकिन बीड्स यूज चेसारु इक्कड नेनु ओक थ्रेड इच्चेस्तानु ओके मोत्तम इला डायमंड फिनिश लो वच्चिनट्टु वैट स्टोन्स वच्चेसनी चाला नीट गा उंदी अंड दीनिकी वच्चेसी इयर रिंग्स इला वच्चिनायंडी इयर रिंग्स चाला बागा वच्चिनायि किंद कूडा पंपकिन बीड्स इच्चारु पैन स्टड चाला बागुंदी पुष बैक वच्चिंदंडी इला उंटुंदी नेनु मीकु सारी पुशर तीसी चूपिस्तानु मीरु पेट्टुकुंटे इला उंटुंदन्नमाट ओके मंचि क्वालिटी सेल प्राइस एनंडी इवि एक्चुअल प्राइस वच्चेसी मीकु 1400 अला उंटायि बट मन की आफर प्रईजी ओनली 1050 ओनली ग्रीन अवेलबल अंड मल्ली चुप्तना वीडियो अपलोड 20 मिनट वीडियो अच्छे इकड़ा यूट्यूब 20 मिनट वीडियो रन अवक मुदे आर्डर वस्ताई लाइव काकना अभी सेल इपड़े पटोर अपड़े अंत ने सो कावास त्वर क्वैरी पेटी अं सेल का बट्टी चाल मंदिर पर्चे चस्टर దయచేసి టైం పాస్ క్వైరీస్ అయితే పెట్టొద్దు ఇమిడియట్ గా పే చేస్తామని వాళ్ళు మాత్రమే క్వైరీ పెట్టండి ఓకే ఇయర్ రింగ్స్ చాలా అందంగా ఉన్నాయండి ఇంత పొడుగ్గా వచ్చేసిని 1.5 ఇంచ్ ఓకే దీని ప్రైస్ వచ్చేసి 1050 ఫ్రీ షిప్పింగ్ ఇలా స్క్రీన్ షాట్ తీసుకోండి ఇది కావాల్సిన వాళ్ళు ఓన్లీ గ్రీన్ లో అవైలబుల్ ఉందండి ఓకే బాటిల్ గ్రీన్ అన్నమాట బాటిల్ గ్రీన్ లో అవైలబుల్ ఉంది ఓకే మీకు ఏదైనా ఐటమ్ నచ్చితే ఇలా స్క్రీన్ షాట్ తీసుకొని మా నంబర్ కి వాట్సాప్ చేయాలండి మా వాట్సాప్ నంబర్ వచ్చేసి 9398336701 1050 फ्री शिपिंग अंड नेक्स्ट वच्चेसी मंची गोल्ड पॉलिश लो मीकु सीजेड नेक सेट अन्नमाट इयर रिंग्स तो वच्चेसिंदी इदी ओक 1 मंथ बैक तेप्पिंचामु ग्रीन अंड पिंक बीड्स लो चाला बागा मंची रेस्पॉन्स वच्चिंदी मल्ली इप्पुडु वच्चिंदी 15 पीसेस वरकु रीस्टॉक अयिनी सेम इलागा ग्रीन सॉरी मेरून आर पिंक बीड लो वच्चेसिनी कंप्लीट गोल्ड पॉलिश अंडी इदी मीकु कंप्लीट गोल्ड पॉलिश लांग वस्तुंदी लांग अंटे मरी 30 इंचेस रादंडी 26 वरकु वस्तुंदी चाला मंची क्वालिटी चाला अंदंगा उंदी चूडंडी चिन्न चिन्न स्टोन्स वच्चेसिनी वेनकाल गोल्ड पॉलिशिंग इला वच्चेसिंदी पेंडेंट इलागा पेद्द चांदबाली पेंडेंट लागा वच्चेसी किंद मीकु रेगुलर गा वच्चे पर्ल्स तीयिंचेसी मनं इलागा मोनालिसा बीड्स पेट्टिंचाम चाला पेद्द पेंडेंट चाला नीट गा वच्चिंदी चिन्न बुट्ट वच्चेसिंदी अन्नमाट दीनिकि इयर रिंग्स कूडा चाला अंदंगा इच्चारु 1350 और 1450 ఉండేదండి బట్ సేల్ ప్రైస్ వచ్చేసి ఓన్లీ 1150 15 పీసెస్ అవైలబుల్ ఉన్నాయి ఇయర్ రింగ్స్ ఇంత బాగున్నాయి చాలా బాగుంటుంది పెట్టుకుంటే పుష్ బ్యాక్ వస్తుంది కంప్లీట్ గోల్డ్ పాలిష్ అండి మల్టీ కలర్ సీజర్స్ వచ్చేసని అన్నమాట
ఇక్కడ ఒక మెరూన్ డ్రాప్ వచ్చింది కింద 3 డ్రాప్స్ వచ్చేసాయి ఓకే మీకు 1150 ఫ్రీ షిప్పింగ్ లో వస్తుంది నేను ప్రైస్ చూపిస్తాను విత్ ప్రైస్ స్క్రీన్ షాట్ తీసేసుకోండి ఇలా తీసేసుకోండి ఇది కావాల్సిన వాళ్ళు గ్రీన్ బీట్స్ లో కూడా చేస్తున్నామండి బట్ ఇవి వచ్చే యాక్చువల్ గా లాక్ డౌన్ కి ముందే వచ్చని ఐ మీన్ ఈ 10 డేస్ లాక్ డౌన్ కి ముందే బట్ చూపించడం కుదరలేదు గ్రీన్ వి ఆగిపోయినాయి మేకింగ్ అయితే 1 వీక్ 10 డేస్ లో గ్రీన్ వి కూడా వస్తాయి ఇప్పుడైతే ఇవి అవైలబుల్ ఉన్నాయి 1150 ఫ్రీ షిప్పింగ్ రేపటితో సేల్ లాస్ట్ అండి సో ఎల్లుండి ఎవరైనా క్వైరీ పెడితే గనక 1350 అండి ఇది ఈ రోజు రేపు పేమెంట్ చేస్తే గనక మీకు 1150 ఫ్రీ షిప్పింగ్ లో వస్తుంది బెస్ట్ డీల్ అండి లాంగ్ లో వచ్చేస్తుంది ఇది చాలా అందంగా ఉంటుంది స్టోన్ క్వాలిటీ కూడా మీరు చూసుకోవచ్చు 1150 ఫ్రీ షిప్పింగ్ ఇది కావాల్సినోళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి నెక్స్ట్ వచ్చేసి రియల్ పర్స్ లో కూడా ఒక మంచి డిజైన్ వచ్చిందండి యాక్చువల్ గా ఇవి శాంపిల్స్ వచ్చినాయి మనకి యాజ్ యూజువల్ ఇవి కూడా అంతేనండి ఇవి తెప్పించి కూడా చాలా రోజులు అయిపోయింది శాంపిల్స్ వచ్చినాయి రియల్ పర్ల్స్ అయితే వాళ్ళు కంప్లీట్ మేకింగ్ ఆపేశారు ఐ మీన్ మా వెండర్స్ రియల్ పర్ల్స్ సప్లై చేసేవాళ్ళు డిఫరెంట్ డిజైన్ అండి మీకు ఇవి కంప్లీట్గా ఒరిజినల్ ఫ్రెష్ వాటర్ పర్ల్స్ చాలా పెద్ద సైజు ఆనిక్స్ కూడా పెద్ద సైజు మీకు ఇలా ఇష్టపడే వాళ్ళు తీసుకోండి శాంపిల్ పీసెస్ ఈచ్ 7 వచ్చినాయి గ్రీన్లో ఒక 7 వచ్చినాయి అండ్ పింక్లో 7 పెద్దగా ఉంటాయండి డ్రాప్ షేప్లో మీకు ఇవి వచ్చేసి ఒరిజినల్ అండి ఫ్రెష్ వాటర్ పర్ల్స్ ఒక ఆనిక్స్ ఒక జస్ట్ పర్ల్ డ్రాప్ అంతే సింపుల్ అన్నమాట కింద హోల్స్ ఉంటాయండి బట్ నేను కావాలని పెట్టించలేదు ఇక్కడ గ్లూతో స్టిక్ చేయించారు ఇది జ్యువెలరీకి యూజ్ చేసే గ్లూ అండి మీరు గోల్డ్ మేకింగ్లో చేయించుకునే వాటికి కూడా స్టిక్కింగ్ ఉన్న వాటికి ఈ గ్లూయే యూజ్ చేస్తారు సో మీరేం కంగారు పడొద్దు ఎందుకంటే అనీవెన్గా ఉంటాయి పర్ల్స్ షేప్ అనేవి మీకు కిందకి తీగతో పెట్టి కింద గోల్డ్ డ్రాప్ వచ్చినా కానీ అది షేప్ మిస్ అవుతుందని కావాలనే కింద తీగతో అయితే చుట్టించలేదు డైరెక్ట్ స్టిక్ అయిపోయి వచ్చేసినాయి అనమాట బట్ చాలా స్ట్రాంగ్గా ఉంటుంది హెవీగా కనిపిస్తుంది అండి ఇది యాక్చువల్లీ వేసుకుంటే ఎందుకంటే బీడ్స్ పెద్దవి అలా ఇష్టపడే వాళ్ళే తీసుకోండి తర్వాత చాలా పెద్దగా ఉంది ఇలా అంటే మాత్రం నేను రిటర్న్ తీసుకోలేను కంప్లీట్ ఒరిజినల్ ముత్యాలండి అన్నీ కూడా ఒక సైజ్ అండ్ ఒక షేప్లో ఉండవు ఓవరాల్గా అయితే మీకు డ్రాప్ షేప్లో ఉంటాయి లైఫ్ చాలా బాగుంటుంది ఆనిక్స్ కూడా మంచి హై క్వాలిటీ ఆనిక్స్ అన్నమాట మీకు 20 ఇంచెస్ ఈజీగా వస్తుంది ఇంకా కొంచెం కిందకు కూడా వస్తుంది చాలా నీట్గా ఉంటుంది చాలా డిఫరెంట్గా ఉంటుంది ఇయర్ రింగ్స్ వచ్చేసి ఇలా వచ్చేసినాయి సింపుల్గా యాక్చువల్గా వాటికి మేకింగ్ చేయించినవే ఇయర్ రింగ్స్ ఇలా చేయించాము ఇదేంటంటే సింపుల్ స్టడ్కి కింద ఒక డ్రాప్ పెట్టించామండి ఇది స్టడ్ అన్నమాట ఇలాగా డ్రాప్ పెట్టేశారు ఇది రియల్ పాలేనండి రియల్ పాల్ డ్రాప్ పెట్టేశారు మీరు ఇలా పెట్టేసుకోవచ్చు హోల్లోకి ఓన్లీ స్టడ్ కూడా కావాలంటే యూజ్ చేసుకోవచ్చు ఓకే సింపుల్గా వచ్చేసినాయి సో ఏంటంటే పెద్దవాళ్ళు కూడా యూజ్ చేయొచ్చు ఇవి పెట్టుకుంటే పెట్టుకోవచ్చు లేదంటే ఓన్లీ స్టడ్ కూడా పెట్టుకోవచ్చు చాలా బాగున్నాయండి మీకు వీటి ప్రైస్ వచ్చేసి 1450 ఫ్రీ షిప్పింగ్ అండి ఇవి పర్ల్స్ రియల్ అండి అండ్ సైజు కూడా పెద్దవి డ్రాప్ షేప్లో ఇలా పర్ల్స్ మీకు రేరు చూసి ఉండరు నేనైతే చూడలేదు సో వీటికే కాస్ట్ పడింది ఆనిక్స్ నార్మల్ ప్రైజే పడ్డాయి వీటికే ప్రైస్ ఎక్కువ పడింది అనమాట అందుకే కాస్ట్లీ గ్రీన్లో కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి 1450 ఫ్రీ షిప్పింగ్లో వస్తుంది ఓకే అండ్ నెక్స్ట్ పింక్ వచ్చేసి చాలా మంచి పింక్ అండి చాలా బాగుంది ఈ పింక్ అయితే మీకు రియల్ రూబీ బీట్స్లో వచ్చే పింక్ లాగా వచ్చేసింది అనమాట రెడ్ కాకుండా మెజెండా కాకుండా ఒరిజినల్ బీట్స్ వచ్చినట్టు చాలా అందంగా వచ్చింది పింక్ సేమ్ అండి సేమ్ మీకు ఇక్కడ ఇప్పుడు వీడియోలో ఎలా కనిపిస్తుందో అదే షేడ్ ఉన్నాయి చాలా బాగున్నాయి పింక్ అయితే బరువు ఉందండి మీకు ఆనిక్స్ కూడా బరువు ఉన్నాయి పర్ల్స్ కూడా బరువు ఉన్నాయి డిఫరెంట్గా ఉంటుంది పెద్దవాళ్ళకి చాలా బాగుంటుంది ఏదైనా లాంగ్ ఫ్రాక్స్ వేసుకున్న వాళ్ళకి కూడా బాగుంటుంది సైజ్ అయితే పెద్దదండి నేను మళ్ళీ మళ్ళీ చెప్తున్నాను పెద్ద సైజ్ పర్ల్స్ అన్నమాట మీకు అంతే లుక్ కూడా ఉంటుంది దీనికి స్టడ్స్ వచ్చేసి ఇలాగా పెద్ద కెంప్ ఇచ్చేశారు ఇది కూడా అంతే మీరు ఇలా తీసేసుకోవచ్చు కొంచెం పెద్దవాళ్ళు అయితే కనుక ఓన్లీ ఇలాగా స్టడ్ కూడా యూజ్ చేయొచ్చు ఓకేనా ఇది ఇలాగా చిన్న డ్రాప్ లాగా ఇలా పెట్టేసుకొని పుష్ బ్యాక్ పెట్టేసుకోవచ్చు
पिंक लो कावल्स नो ले ला स्क्रीन शॉट पीसेस कोंडे सेवेन और एट ग्रीन लो एट पीसेस अंडे पिंक लो सेवेन पीसेस मात्र में वच्चिनी है बट इवि चेस्तानंडी वन्स लॉकडाउन अयिपोयिन वेंटने नेनु मेकिंग चेस्तानु एवरैना कावाली अने वाळ्ळु चेप्पंडी नच्चिनी अंटे गनुक ओक 10 डेस लो चेस्तानु ओके 1450 फ्री शिपिंग पिंक कावल्सिन वाळ्ळु इला स्क्रीन शॉट तीसुकोंडि अंड ई पेंडेंट्स अवेलेबल उन्नायंडी ओक 10 पीसेस रीस्टॉक अयिनी चाला मंदी अडिगारु अन्नमाट सो 10 वरकु रीस्टॉक अयिनी మీకు చాలా పెద్ద పెండెంట్ కంప్లీట్ గోల్డ్ ఫినిషింగ్ లో వచ్చేస్తుంది ఇది పైకి లెగుస్తుందండి మీరు ఏదైనా చైన్ కి వేసుకోవచ్చు కంప్లీట్ గోల్డ్ ఫినిష్ లో పెద్ద సైజ్ బాగా సింపుల్ అండి ఒకటే ఒక పికాక్ వచ్చేసింది చుట్టూరు చిన్న చిన్న సీజర్స్ వచ్చని మధ్యలో ఒక కెంపు రాయి కిందకి గ్రీన్ మోనాలిసా బీడ్స్ వచ్చేసని డ్రాప్ షేప్ లో అండ్ సేల్ ప్రైస్ చెప్తానండి సేల్ ప్రైస్ వచ్చేసి 590 ఫ్రీ షిప్పింగ్ కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి 11 पीसेस अवेलेबल 590 फ्री शिपिंग अंड इंकोक आइटम कूडा रीस्टॉक अयिंदंडी लक्ष्मीदेवी हिप बेल्ट अन्नमाट नक्षीलो इदी इंतक मुंदु 10 पीसेस तेप्पिंचामो अप्पुडु चाला मंदी बुक चेसुकुन्नारु ఇప్పుడు 25 పీసెస్ వరకు రీస్టాక్ అయినియండి బట్ కొంతమంది ముందే పే చేశారు లేట్ అయినా పర్వాలేదు మాకు తెప్పించాక ఇవ్వండి అని సో వాళ్ళందరికీ నేను రేపు ఆర్ ఎల్లుండి డిస్పాచ్ చేస్తానండి నక్షి వడ్డానం కూడా ప్రీ ఆర్డర్ తీసుకున్నాను అవి కూడా స్టాక్ ఈ రోజే వచ్చిందండి లాక్ డౌన్ వల్ల లేట్ అయ్యింది రేపు డిస్పాచ్ చేస్తాను స్పీడ్ డెలివరీ చేస్తానండి ఓకేనా మీకు కంప్లీట్ నక్షిలో హిప్ బెల్ట్ అన్నమాట ఇంతకు ముందు చూపించాను 25 వచ్చేని గాని చాలా మంది ప్రీ బుకింగ్ తీసుకున్నారండి నేను వద్దన్న పేమెంట్ చేశారు లేట్ అయినా పర్వాలేదు మాకు కావాలి అని చెప్పి ఆ బుకింగ్స్ అన్ని తీసేసాక ఒక 10 ఆర్ 12 పీసెస్ అవైలబుల్ ఉంటాయి అనుకుంటా కావాల్సిన వాళ్ళు బుక్ చేసుకోవచ్చు హిప్ చైన్ అండి కంప్లీట్ నక్షి 1% కూడా మ్యాట్ కాదు కంప్లీట్ గోల్డ్ పాలిష్ మీకు ట్రిపుల్ కోటింగ్ డీప్ గోల్డ్ లో ఉంటుంది చాలా క్లియర్ గా ఉంటుంది లక్ష్మీదేవి చాలా అందంగా నవ్వుతున్నట్టు చాలా డీటెయిల్డ్ గా ఉంటుంది సో అందుకే మ్యాట్ లో వచ్చే వాటిని వేటిని నేను ఎప్పుడు నక్షి అని చెప్పను మ్యాట్ లో అయితే ఇంత అందంగా ఉండదు లక్ష్మీదేవి మీరు ఎంత ప్రైస్ పెట్టుకున్నా కూడా మ్యాట్ మ్యాటే గోల్డ్ గోల్డే అది ఓన్లీ టెంపుల్ జ్యువెలరీ అనే చెప్తాను నక్షి అంటే గోల్డే అండి ఓకేనా చుట్టూరు కూడా మీకు పికాక్స్ వచ్చేసిని ఒక లక్ష్మీదేవి వచ్చేసింది మీకు వీడియోలో చూడడానికి చిన్నగా ఉందేమనుంటే యాక్చువల్గా చాలా పెద్దది ఇది మీకు పికాక్ వచ్చేసి ఆల్మోస్ట్ 1 inch ఉంది లక్ష్మీదేవి ఇలా 1.5 inch వచ్చేసారన్నమాట కంప్లీట్ పెద్ద చైన్ వచ్చేసింది అడల్ట్స్ కంది ఇది పెద్దవాళ్ళకి మీరు ఎంత కొంచెం బొద్దుగా ఉన్న వాళ్ళకి కూడా ఫ్రంట్ పార్ట్ మొత్తం కవర్ అయిపోతుంది ఆఫర్ ప్రైస్ లో 2500 అండి యాక్చువల్ గా అయితే 2900 వరకు ఉంది మార్కెట్ ప్రైస్ 2500 ఫ్రీ షిప్పింగ్ ఇది కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి కింద అన్ని గోల్డ్ బాల్స్ వచ్చినాయి అండ్ ఏది మీరు డ్యామేజ్ అయినా ఐటమ్ మిస్సింగ్ అయినా ఐటమ్ వేరేది వచ్చిందని ఏ చెప్పాలన్నా ఖచ్చితంగా అన్బాక్సింగ్ వీడియో చేయాలండి ఓకేనా అన్బాక్సింగ్ వీడియో చేయకుండా మేమైతే డ్యామేజ్డ్ పీసెస్ పంపించం కదా అండి ఇప్పుడు ఇది ఉంది సింపుల్ గా ఇక్కడ ఏదైనా గోల్డ్ బాల్ మిస్ అయ్యింది అనుకోండి ఆ బాల్ మేము నెక్స్ట్ ఆర్డర్ లో పంపిస్తాము అది అంతకు మించిన డ్యామేజెస్ అయితే మా దగ్గర కాదు ఎవ్వరి దగ్గర కూడా ఉండవు చెక్ చేసే పంపిస్తారండి అందరూ అది మీరు అన్బాక్సింగ్ చేసి అన్బాక్సింగ్ లో డ్యామేజ్ చూపిస్తే మీ షిప్పింగ్ ఛార్జెస్ మేమే బేర్ చేయాలి ఐటమ్ రిటర్న్ వస్తుంది మేము వేసుకున్న మార్జిన్ అటు ఇటు అయిపోయి అక్కడే పోతుంది సో ఎవరు కావాలని డ్యామేజ్ పీసెస్ ఎవరు పంపించరు కొన్ని ఏంటంటే కొన్ని ట్రాన్సిట్ లో డ్యామేజ్ అవుతాయి అవి మేము క్లెయిమ్ చేసుకోవాలన్న కొరియర్ సర్వీస్ వాళ్ళ దగ్గర వాళ్ళు కూడా అన్బాక్సింగ్ వీడియో అడుగుతారు మేము మానే పంపించామండి కస్టమర్ ని అన్బాక్సింగ్ పంపించమని చెప్పండి అంటారు ఏదైనా అండి ఐటమ్ చేంజ్ అయిపోయింది ఐటమ్ మిస్ అయిపోయింది లేకపోతే ఇక్కడ ఏదైనా ఒక బాల్ పోయింది ఇలాంటివి ఏదైనా కానీ అన్బాక్సింగ్ చేయండి ప్లీజ్ ఓకేనా అన్బాక్సింగ్ చేయకుండా మేము ఎందుకు అబద్ధాలు చెప్తాం మేము నిజమే చెప్తాము మీరు మమ్మల్ని నమ్మాలి ఇట్స్ నాట్ ఎ క్వశ్చన్ ఆఫ్ ట్రస్ట్ అండి ఇది ఒక ప్రాసెస్ అంతే ఒక 2 minutes దయచేసి అన్బాక్సింగ్ వీడియో ఖచ్చితంగా చేయండి దీనివల్ల మీకో నాకు పోయేదేం లేదు ఇలా సిల్లీ ఇష్యూస్ ఇలా సిల్లీ గొడవలు అవకుండా ఉంటాయి అంతే ఓకేనా 2500 ఫ్రీ షిప్పింగ్ ఇది కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి అండ్ నెక్స్ట్ వచ్చేసి
కంటే ఉన్నాయండి వితౌట్ పెండెంట్ ఉన్నాయన్నమాట ఎక్కువ లేవండి ఇవి ఒక 10 10 పీసెస్ మాత్రమే ఉన్నాయి మీరు ఏదైనా పెండెంట్ పెట్టుకోవచ్చు మంచి గోల్డ్ పాలిష్ లో వచ్చేసింది ఇప్పుడు ఈ పైప్స్ అసలు రావట్లేదండి చాలా బాగున్నాయి క్వాలిటీ అయితే చాలా మంచి క్వాలిటీ అన్నమాట మీకు ఇక్కడ చైన్ వచ్చేస్తుంది ఓకే 18 నుంచి 20 వరకు అడ్జస్ట్ చేసుకోవచ్చు ఏ పెండెంట్ అయినా పెట్టుకోవచ్చు మీకు మెరూన్ ఆనిక్స్ వచ్చేసింది ఐ మీన్ పింక్ ఆనిక్స్ వచ్చేసింది ఒక దానికి గ్రీన్ ఆనిక్స్ వచ్చేసింది మీకు ఎక్కువ చెక్కుడు అంటారు చూడండి అలా అంత డీటెయిలింగ్ లేకుండా సాదాగా వచ్చేసింది కదా సో మీకు త్వరగా కలర్ కూడా పోదన్నమాట మంచి లైఫ్ ఉంటాయి మంచి ఫస్ట్ క్వాలిటీ గోల్డ్ పాలిష్ లో వచ్చేయండి గ్రీన్ అండ్ పింక్ కలర్స్ లో అవైలబుల్ ఉన్నాయి మీరు ఒకసారి కలర్ మెన్షన్ చేయండి 690 ఫ్రీ షిప్పింగ్ లో వస్తుంది మీకు कलर मेंशन चेयंडी प्लीज डेफिनेट गा ये कलर कावाली अनि अप्पुडे नेनु अवेलेबिलिटी चेप्पगलनु इवि कावाल्सिन वाळ्ळु इला स्क्रीनशॉट तीसेसुकोंडि 690 फ्री शिपिंग ओके अंड माइक्रो प्लेटिंग लो ओक पेंडेंट उंदंडि चाला अंदमैन पेंडेंट इला कंप्लीट माइक्रो प्लेटिंग अंडि माइक्रो प्लेटिंग अंटे मीकु बागा यूज चेसिना कूडा चाला इयर्स वच्चेस्तुंदन्नमाट చాలా అందంగా ఉంది ఎగ్జాక్ట్ గోల్డ్ రెప్లికా లాగానే ఉండండి చిన్న చిన్న స్టోన్స్ మీకు సీజర్డ్ లో వచ్చేవి కాకుండా డైమండ్ ఫినిష్ లో వస్తాయి చూడండి వైట్ స్టోన్స్ ఆ షైన్ తో వచ్చేసిని పైన ఇలాగా లోటస్ ఫినిషింగ్ లాగా వచ్చేసి ఇక్కడ స్టార్ట్ ప్లేస్ లో చిన్న కెంపురాయ్ వచ్చింది వెనకాల ఇది పైకి లిఫ్ట్ చేసుకోవచ్చు మెల్లగా లిఫ్ట్ చేసుకోండి ఇది మైక్రో ప్లేటింగ్ హార్డ్ ఉంటాయండి గట్టిగా మీకు అంత నార్మల్ వచ్చినంత ఈజీగా వచ్చేవు బట్ చూసి ఇందులో పెట్టుకునేవైతే పెట్టుకోండి ఓకేనా ఇక్ సైజ్ వచ్చేసి ఇంత ఉంటుంది ఆల్మోస్ట్ 2 అండ్ హాఫ్ ఇంచెస్ ఉంటుంది మరీ పెద్దది కాదు మరీ చిన్నది కాదు మీకు కింద గోల్డ్ బాల్స్ వచ్చేసిని వీట్ వల్ల చాలా మంచి డీసెంట్ లుక్ వచ్చేసింది ఓవరాల్ గా మీకు గాడెస్ గాని యానిమల్స్ గాని ఏమీ లేవు మీకు బ్లాక్ బీడ్స్ ఉన్నా లేకపోతే పర్ల్ చైన్స్ అలా ఏమన్నా ఉన్నా వాటిలోకి వేసుకోవచ్చు అండ్ మోనాలిసా బీడ్స్ లో చైన్స్ ఉన్నాయి కదండి లాస్ట్ వీడియో అంతకు ముందు వీడియోలో చూపించాము అవి తీసుకున్న వాళ్ళు కూడా తీసుకోవచ్చండి చాలా బాగుంటుంది కొంచెం లిఫ్ట్ చేసుకుని ఆ థ్రెడ్ లాంటిది ఇలా వెళ్ళిపోయేలాగా చూసుకోండి మైక్రో ప్లేటింగ్ అండి మీకు అందుకే కాస్ట్ కూడా ఎక్కువ కొంచెం 650 పడుతుంది ఒకసారి మీరు క్లియర్ గా చూసుకోవచ్చు చాలా డిఫరెంట్ గా ఉంటుంది చాలా అందంగా గోల్డ్ అని కూడా చెప్పేయొచ్చు 650 ఫ్రీ షిప్పింగ్ అండి కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి 650 ఫ్రీ షిప్పింగ్ లో వస్తుంది ఓకే అండ్ నెక్స్ట్ బ్లాక్ బీడ్స్ చూపిస్తానండి విత్ ఇయర్ రింగ్స్ वेरी बेस्ट प्राइस सिंपल गा ब्लैक क्रिस्टल्स तो अच्छे सिंदे मेक इदु 18 नुंची 20 इंचेस वस्तुंदे किंद गुट्टपूसलु वच्चेसनी स्क्वेर शेप लो स्क्वेर और रेक्टांगल शेप लो पेद्द केंपुराय वच्चेसिंदे सी ग्रीन मोनालिसा बीड्स वच्चिनी कंप्लीट गोल्ड पॉलिश अंडी पेंडेंट रिमूवेबल कादंडी इदु फिक्स अयिपोयिंदी मीकु इदि ब्लैक क्रिस्टल्स वच्चिनी चाला बागुंटुंदी सिंपल गा ड्रेसेस पैकी రెగ్యులర్ గా వేసుకున్నప్పుడు సారీస్ పైకి కూడా అండ్ ఏంటంటే దీనికి ఇయర్ రింగ్స్ వచ్చేయండి సింపుల్ ఇయర్ రింగ్స్ వచ్చేసనే అన్నమాట చాలా బాగుంటాయి పుష్ బ్యాక్ తో వచ్చేసని మంచి గోల్డ్ పాలిష్ అండి ఇక్కడ చూసుకోవచ్చు మీరు ఇంతకు ముందు ప్రైస్ అయితే వి అరౌండ్ 650 690 అలా ఉన్నాయి ఒక 10 పీసెస్ అవైలబుల్ ఉన్నాయండి సేల్ ప్రైస్ అండి ఇది 500 ఫ్రీ షిప్పింగ్ మీకు విత్ ఇయర్ రింగ్స్ బ్లాక్ బీడ్స్ అసలు ఇంపాసిబుల్ ఈ ప్రైస్ లో 10 పీసెస్ అవైలబుల్ ఉన్నాయి కావాలి అనుకునే వాళ్ళు త్వరగా క్వైరీ పెట్టండి 500 ఫ్రీ షిప్పింగ్ లో వస్తుంది ఓకే అండ్ నెక్స్ట్ మోస్ట్ ట్రెండింగ్ అండి ఎన్ని సార్లు తెచ్చినా కూడా చాలా త్వరగా బుక్ అయిపోతూ ఉంటాయి ఇవైతే కంప్లీట్ గోల్డ్ పాలిష్ లో వచ్చేసింది మీకు డబుల్ లైన్ వస్తాయండి ఇది మీకు 22 ఇంచెస్ వచ్చేసింది కంప్లీట్ గోల్డ్ పాలిష్ లో వచ్చేసింది ఒక 3 ఫ్లవర్స్ వస్తాయి మల్టీ కలర్ లో వైట్ సీజర్స్ వచ్చేసని కిందకి పర్ల్ డ్రాప్స్ వచ్చేస దాని కింద మళ్ళీ బ్లాక్ క్రిస్టల్స్ డ్రాప్స్ లా ఇచ్చేశారు అటు ఇటు పర్ల్స్ వచ్చేసని క్యాప్స్ తోటి కంప్లీట్ గోల్డ్ పాలిష్ అండి మీరు ఇలా చూసుకోవచ్చు ఓకే 22 ఇంచెస్ వస్తుందండి అది కూడా డబుల్ లైన్ 22 నుంచి 24 వస్తుంది దీనికి కూడా ఇయర్ రింగ్స్ వచ్చేసని చాలా అందమైన ఇయర్ రింగ్స్ వచ్చని పుష్ బ్యాక్ నేను పుషర్ పెట్టిస్తాను మీకు సేమ్ మీకు ఇక్కడ ఎలాగైతే వచ్చనియో
సేమ్ అవే మీకు ఇయర్ రింగ్స్ లాగా ఇచ్చేశారు మంచి క్వాలిటీ అండి 850 950 అలా ఉన్నాయండి ప్రైస్ మీకు సేల్ ప్రైస్ వచ్చేసి ఓన్లీ 690 ఫ్రీ షిప్పింగ్ ఇది కావాలి అనే వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి డబుల్ లైన్ అండి ఇది సింగిల్ లైన్ కాదు 690 ఫ్రీ షిప్పింగ్ లో వస్తుంది రేపటితో లాస్ట్ అండి సేల్ ఈ ప్రైసెస్ కూడా రేపటి వరకు ఎవరైతే బుక్ చేసుకుంటారో వాళ్ళకి మాత్రమే 690 ఫ్రీ షిప్పింగ్ అండ్ మాంటికాస్ ఉన్నాయండి ఒక 3 డిజైన్స్ లో ఇంతకు ముందు మీరు చూసే ఉంటారు ఇవి నేను ఇప్పుడు సేల్ లో పెట్టేశాను స్టాక్ అయితే ఎక్కువే ఉన్నాయి ఫస్ట్ వచ్చేసి ఇది మీకు కంప్లీట్ గోల్డ్ పాలిష్ లో వచ్చేసింది లక్ష్మీదేవి ఇక్కడ ఎలిఫెంట్స్ వచ్చేసినాయి పైన వైట్ స్టోన్స్ వచ్చేనీ 3 డిజైన్స్ ఉన్నాయండి చూపిస్తాను 1 బై 1 3 డిజైన్స్ కూడా ఏంటంటే మరి సింపుల్ కాదు మరి హెవీ కాదు చిన్న ఫోర్ హెడ్ ఉంటుంది బ్రైడ్స్ అనే వాళ్ళు పెద్ద పెద్దవి పెట్టుకోలేమో అనుకునే వాళ్ళు ప్రిఫర్ చేయొచ్చు లుక్ కూడా అంతే నీట్ గా ఉంటుందండి మీరు 3 డిజైన్స్ ఉన్నాయి మీరు పెట్టుకునే జ్యువెలరీ బట్టి ఏదైతే అది సెలెక్ట్ చేసుకోవచ్చు ఇది వచ్చేసి మీకు డైమండ్ ఫినిష్ కి కూడా బాగుంటుంది ఎందుకంటే డైమండ్ ఫినిష్ మాంటికాస్ అనేవి ఇప్పుడు తక్కువ మార్కెట్ లో మీరు చూస్తే గనక కాంబోస్ లో వస్తున్నాయి కానీ సెపరేట్ గా అంటే అంత ఈజీగా అయితే దొరకట్లేదు వాళ్ళు కూడా ప్రిఫర్ చేయొచ్చు డిఫరెంట్ గా ఉంటుంది కంప్లీట్ గోల్డ్ పాలిష్ లో వచ్చేసింది లక్ష్మీదేవి కింద రౌండ్ ఉంది చూసారా అందులో పికాక్స్ వచ్చని పైన ఎలిఫెంట్స్ వచ్చేసిని అండ్ ఆఫర్ ప్రైస్ దీనిలో వచ్చేసి ఓన్లీ 390 ఫ్రీ షిప్పింగ్ 15 పీసెస్ అవైలబుల్ ఉన్నాయండి కావాల్సిన వాళ్ళు బుక్ చేసుకోవచ్చు ఇక్కడ హుక్ వచ్చేసింది 390 ఫ్రీ షిప్పింగ్ 18 పీసెస్ ఉన్నాయండి 390 ఫ్రీ షిప్పింగ్ లో వస్తుంది ఇది కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి అండ్ నెక్స్ట్ వచ్చేసి సీజడ్ లో ఉందండి ఒకటి మంచి మాంటికా దానికన్నా ఇది కొంచెం లుక్ హెవీగా ఉంటుంది ఈ అవుట్ సైడ్ వచ్చిన డిజైన్ ఉంది చూడండి చాలా బాగుంది ఇది మీకు బొట్టు హారాలు అవి వస్తున్నాయి చూడండి ఆ టైప్ లో వచ్చింది మీరు ఇలాగా ఫోర్ హెడ్ మీద ఇది ఉండేసరికి లుక్ అనేది చాలా అందంగా నిండుగా ఉంటుంది అన్నమాట చిన్న బుట్ట ఇచ్చేసారు హాఫ్ బుట్ట డబుల్ సైడ్ పీకాక్స్ వచ్చినాయి మల్టీ కలర్ స్టోన్స్ వచ్చేసింది కంప్లీట్ గోల్డ్ పాలిష్ మీకు దీని ప్రైస్ కూడా ఇంతకు ముందు 590 ఉండేది ఆఫర్ ప్రైస్ వచ్చేసి 490 ఫ్రీ షిప్పింగ్ చాలా నిండుగా ఉంటుందండి ఇది ఫోర్ హెడ్ మీద పెట్టుకుంటే కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి 490 ఫ్రీ షిప్పింగ్ లో వస్తుంది ఇవి కూడా 15 పీసెస్ అవైలబుల్ ఉన్నాయి ఇక్కడ చూసుకోవచ్చు మీరు క్వాలిటీ గోల్డ్ లో చేయించుకున్నట్టే ఉంటాయండి ఇవి అండ్ నెక్స్ట్ వచ్చేసి ఇది ఇవి ఎక్కువ లేవండి ఓన్లీ 6 or 7 పీసెస్ మాత్రమే ఉన్నాయి అంటే ఇవి రీస్టాక్ చేసినవి కాదు ఇంతకు ముందు తెప్పించినవి ఉన్నాయన్నమాట మల్టీ కలర్ స్టోన్స్ తో వచ్చేసినాయి ముందు చూపించిన రెండు కూడా రీస్టాక్ చేశామంటే అందుకే బల్క్ ఉన్నాయి ఇవి అయితే ప్రీవియస్ గా వచ్చిన పీసెసే మల్టీ కలర్ స్టోన్స్ తో వచ్చేసింది కింద వచ్చేసి రౌండ్ గా ఆల్మోస్ట్ చాందబాలి లాగా వచ్చి గుట్టపూసలు వచ్చేసి డార్క్ గ్రీన్ కలర్ పంప్కిన్ బీడ్ ఇచ్చారు పికాక్స్ 2 పికాక్స్ వచ్చినాయి పికాక్స్ మాత్రం లైట్ గేరు ఫినిషింగ్ వచ్చింది కంప్లీట్ గోల్డ్ పాలిష్ ఇక్కడ చూసుకోండి మీరు మంచి హై క్వాలిటీ అండి ఇది కొంచెం పొడుగ్గా ఉంటుంది అనమాట పెద్ద ఫోర్ హెడ్ ఉన్న వాళ్ళు కూడా ప్రిఫర్ చేయొచ్చు ఇది వచ్చేసరికి మంచి సరిపడా సైజులో వచ్చింది దీని ప్రైస్ వచ్చేసి ఓన్లీ 450 ఫ్రీ షిప్పింగ్ కావాల్సిన వాళ్ళు ఇలా స్క్రీన్ షాట్ తీసుకోండి ఈరోజు వీడియో అయితే ఇంతే అండి రేపు ఎల్లుండ సండే వరకు క్లియరెన్స్ సేల్ ఉంటుంది మంచి ఆఫర్లో ఆల్మోస్ట్ హోల్సేల్ ప్రైస్కే ఇచ్చేస్తాను జస్ట్ షిప్పింగ్ ఛార్జెస్ యాడ్ చేసుకుని సో ఎవరు కూడా మిస్ అవ్వద్దు ఫస్ట్ టైం చూసే వాళ్ళు డెఫినెట్గా సబ్స్క్రైబ్ చేసుకోండి అండ్ రేపు 25 మెంబర్స్కి గివ్ అవే ఇస్తాము లైక్ చేయని వాళ్ళు ఎవరైనా ఉంటే కనుక ఈ 2 వీక్స్ పోస్ట్ చేసిన వీడియోస్ లైక్ చేసి కమెంట్ సెక్షన్లో మీ లైక్ నెంబర్ మెన్షన్ చేయండి థ్యాంక్ యూ